강릉 공군 제18전투비행단 인근 주민들에게 소음 피해 보상금이 지급됩니다. 강릉시는 소음대책 지역에 거주하는 주민들의 신청을 받아 38,900여 명에게 100억 1,700만 원의 보상금을 지급하기로 확정했습니다. 소음 정도에 따라 개인별로 월 최대 3만 원에서 6만 원이 보상 금액으로 결정됐으며 이달 중 결정 통지서를 통보하고 8월 말에 신청자 통장으로 개별 지급합니다. 군소음 피해보상금 신청과 지급은 올해로 4번째 시행됐으며 2025년분 군소음 피해보상금은 내년 1, 2월에 신청하면 됩니다.